Hi friends, today I am going to explain you how to fix complete wiring harness in SD and Java vehicles. This is complete wiring harness of SD and Java vehicles. This cable bunch for ignition switch. These two cables for ignition coil. And these four cables for alternator or generator. And this yellow and yellow black marked yellow cable for brake light switch. And this fuse cable for battery charging. And I will explain you later what is the use of these five cables, okay? And wiring set having these extra cables also. These four cables, two black and yellow and red cable bunch for high beam and low beam and horn switch. Horn switch mount on handle. These cables for horn switch and high beam and low beam. This yellow and red cable for brake light and tail light power cable extension, and this is for horn cable, and this is for earth. नमस्कार दोस्तों, आज का वीडियो में मैं एसडी और जावा गाड़ियों में कंप्लीट वायरिंग फिक्स कैसे करना बताना चाहता हूँ. इसमें ये पूरा वायरिंग हार्नेस का किट है. इसमें ये पूरा केबल्स या कम से कम कितना है, एक दो तीन चार पाँच छः, ये सात केबल्स इग्निशन स्विच के लिए है. और ये पेट्रोल टंकी के नीचे एक कायल रहता है ना, वो इग्निशन कायल है. वो इग्निशन कायल के लिए ये दो केबल है. और ये एक केबल जनरेटर और अल्टरनेटर बोलते ना इसके लिए है. और ये दो केबल ब्रेक स्विच के लिए है. और ये फ्यूज़ वाला केबल बैटरी चार्जिंग के लिए है. और ये बाकी केबल के लिए मैं बाद में बताऊंगा. और इसमें एक्स्ट्रा केबल्स भी रहता है. जो हैंडल पे रहने वाला जो हारन और अपर डिपर स्विच रहता है ना, हाई बीम लो बीम स्विच का, वो केबल है. और ये हारन का केबल है. और ये पीछे लाइट और पार्किंग लाइट, ब्रेक लाइट और पार्किंग लाइट रहता है ना, उसका एक्सटेंशन केबल है. और ये अर्थ के लिए है. नमस्ते अंडी, ఈ రోజు ఈ వీడియోలో ఎస్డి మరియు జావా వెహికల్స్లో పాయింట్ సెట్ సిస్టమ్ ఉన్న బల్లల్లో కంప్లీట్ వైరింగ్ ఎలా చేయాలో ఈ వీడియోలో చూపిస్తున్నాను. ఇది కంప్లీట్ వైరింగ్ హార్నెస్ అండి ఎస్డి అండ్ మరియు జావా బైక్స్కి. ఈ వైరింగ్ హార్నెస్లో ఈ బంచ్, ఈ కేబుల్స్ ఇగ్నిషన్ స్విచ్ కోసం, అండ్ ఈ టూ కేబుల్స్ ఇగ్నిషన్ కాయిల్, పెట్రోల్ ట్యాంక్ కింద ఒక బాటిల్ కాయిల్ ఉంటుంది కదా, ఆ బాటిల్ కాయిల్ కోసం ఈ టూ కేబుల్స్, ఈ ఫోర్ కేబుల్స్ జనరేటర్ లేదా ఆల్టర్నేటర్ కోసం, అండ్ ఈ మధ్యలో పొడుగ్గా వచ్చిన రెండు ఎల్లో కలర్స్ ఉన్న కేబుల్స్ బ్రేక్ స్విచ్ కోసం, ఈ బ్లాక్ కలర్లో వైట్ స్ట్రిప్ వస్తుంది, దీనికి ఫ్యూజ్ ఉంటుంది, ఈ కేబుల్ బ్యాటరీ ఛార్జింగ్ కోసం, ఈ బ్యాలెన్స్ ఫైవ్ కేబుల్స్ దేనికోసం అనేది తర్వాత మీకు ఎక్స్ప్లెయిన్ చేస్తాను. కంప్లీట్ వైరింగ్ హార్నెస్లో ఇవి ఎక్స్ట్రా కేబుల్స్ కూడా వస్తాయి. ఈ ఫోర్ కేబుల్స్ ఉన్న బంచ్ హై బీమ్ అండ్ లో బీమ్ హారన్ స్విచ్చెస్ కోసం, హ్యాండిల్ పైన స్విచ్ ఉంటుంది కదా, ఆ స్విచ్ కోసం ఈ కేబుల్ బంచ్. ఈ గ్రీన్ మరియు రెడ్ కేబుల్స్ ఉన్న ఈ బంచ్ హారన్ ఎక్స్టెన్షన్ కేబుల్. రెడ్ ఎల్లో ఈ కేబుల్ బంచ్ బ్రేక్ లైట్ మరియు టెయిల్ లైట్ ఎక్స్టెన్షన్ కేబుల్స్. ఇది ఎర్త్ కేబుల్ కోసం అండి. First I will show you how to fix ignition switch. This is ignition switch back side. Every holder having one number. Example 11, 15, 56, 57, 58, 30, 30, and this is 11. Okay, 15, 21, 55, 56, 57, 30, 30, and this is 30, 30, this is 11, okay. Wiring harness also, every lead, it will have one number. Look, this is 30 number. We have to connect every cable with their respect number only,
there is no extra connections, and there is no extra holders, and there is no unknown numbers and unknown cables are there. Just we have to connect with their respect number only. Okay, this is ignition switch connections. And one more thing, 30 numbers holders are there is 230 number holders are there, 30 30. Okay, this is 58. We have to connect black 30 number cable beside 58. Okay, and this yellow color 30 cable we have to kick, we have to fix next 30 number. Okay, we have to fix black 30 cable beside 58 number. Okay, this is important thing to in this connection. Okay, and next this is ignition coil. We have to connect next we have to connect black color cable. It is having A1 number. Okay, A1 we have to fix with positive pole, and this is 11 number cable. We have to connect with minus pole. This is minus and this is plus. Okay, we have to connect black cable, means A1 number cable, to plus pole, and red color cable, it is having 11 number, sorry 15 number, sorry 15 number, we have to connect with minus pole. This is ignition coil connection. And next this is generator or alternator. This is generator. Generator having 3 poles, 55, 20 and 11, and cables also having their numbers. The blue color cable is 55. Okay, next green color cable is 20 and white color cable is 11. We have to connect with their respect number only. And next, for point set, one extra black color cable will come. It is having A1 number. It will go to direct point set connection only. Okay, and condenser connection also we have to give, we have to fix with point set only. Condenser and this black color A1 number. This is for generator wiring. अभी मैं इग्निशन स्विच के वायर्स पूरा कंप्लीट कैसे कनेक्ट करना बताऊंगा. इग्निशन स्विच के ऊपर 11, 21, ये 55, 30, दोनों का 30, 30 नंबर, और एक 21 नंबर का और एक 15 नंबर का, ये पूरा नंबर्स लिखे रहता है इग्निशन स्विच के ऊपर. ये केबल्स के ऊपर भी पूरा नंबर्स लिखे रहता है. जो जो नंबर है ना, वो नंबर को मैच करके इधर फिक्स करना है. 21 नंबर के 21 नंबर का केबल, और 11 नंबर पे 11 नंबर का केबल, 30 नंबर के केबल 30 नंबर पे, ऐसा फिक्स करना है. इसमें कोई दूसरा कोई नंबर नहीं रहता है, जो बिना नंबर वाला केबल भी नहीं रहता है. पूरा हर एक नंबर, हर एक केबल के ऊपर नंबर रहता है, और इग्निशन स्विच के ऊपर भी नंबर रहता है. ये एसडी का ओरिजिनल इग्निशन स्विच है, यही यूज़ करो, क्योंकि आपको वायरिंग करने में कोई तकलीफ नहीं होता है. और जो इग्निशन कॉइल रहता है ना, वहाँ पे आपको ये ब्लैक कलर केबल है ना, इसके ऊपर A1 लिखे रहता है, इसको प्लस में कनेक्ट करना है. और एक रेड कलर केबल है ना, इसके ऊपर 15 लिखे रहता है, ये 15 नंबर माइनस को कनेक्ट करना है. और इसके बाद जनरेटर के लिए यहाँ पे 4 केबल आ जाता है, और ये ब्लू कलर का केबल है ना, ये 55 नंबर का है, ये 55 नंबर में कनेक्ट करना है. और ये ग्रीन कलर का केबल है ना, ये 20 नंबर के लिए है, 20 नंबर पे कनेक्ट करना है. और ये वाइट कलर केबल 11 नंबर के लिए है. केबल के ऊपर भी नंबर रहता है, और जनरेटर के ऊपर भी नंबर रहता है. उसको जो जो नंबर है ना, वो नंबर पे इस पर फिक्स करना है. उसके बाद इसमें से एक ब्लैक कलर केबल A1 लिख के रहता है, वो डायरेक्ट पॉइंट सेट को कनेक्ट करना है. कंडेंसर का केबल भी डायरेक्ट पॉइंट सेट को कनेक्ट करना है. ये मेन चीज़ है, ये तीनों. इसमें से पूरा इग्निशन स्विच और इग्निशन कॉइल और जनरेटर का
वायरिंग कंप्लीट हो जाता है। इससे मन की वायरिंग हार्नेस लो प्रती केबल पैना नंबर्स उंटायंडी 11 21 30 30 58 55 56 21 इला प्रती ओक केबल पैना नंबर्स उंटाई। प्रती इग्निशन स्विच पैना प्रती ई होल्डर पैना कूडा नंबर्स रासुंटायंडी 11 21 55 56 57 30 15 इला नंबर्स प्रती ओक హోల్డర్ పైన కూడా మనకి స్క్రూ ఫిక్స్ చేసే చేయడానికి కేబుల్ని ఫిక్స్ చేయడానికి ఉండే ప్రతి హోల్డర్ పైన కూడా నంబర్స్ రాసి ఉంటాయి. కేబుల్ పైన ఉన్న నంబర్ అండ్ ఇక్కడ స్క్రూ పైన ఉన్న నంబర్ మ్యాచ్ చేసి మనం ఇది ఫిక్స్ చేసుకోవడం. ఇంతకంటే దీంట్లో కొత్తగా చెప్పడానికి ఏముండదు. ఇక్కడ ఒక రెండు గుర్తుంచుకోవాల్సిన విషయాలు ఏంటంటే 30 నంబర్ అంటే 30 నంబర్ కేబుల్స్ రెండు ఉంటాయండి దీంట్లో. ఈ 30 నంబర్ కేబుల్ని ఫిక్స్ చేయడం ఎలాగంటే ఒకటి బ్లాక్ కలర్ వైట్ స్ట్రిప్ అంటే బ్లాక్ వైట్ మిక్స్ చేసిన 30 నంబర్ కేబుల్ వస్తుంది. అది 58వ నంబర్ పక్క స్క్రూలో అంటే 58 పక్కనే 2 30లు ఉంటాయి. 2 30 నంబర్ స్క్రూస్ ఉంటాయి. దీంట్లో 58 పక్కనున్న దాంట్లో ఈ బ్లాక్ కలర్ 30 కేబుల్ని మనం ఫిక్స్ చేయాలి. దాని పక్కన ఉన్న దాంట్లో ఈ యెల్లో కలర్ 30 నంబర్ని ఫిక్స్ చేయాలి. ఇది ఒక్కటి మాత్రం ఇక్కడ గుర్తుంచుకుంటే సరిపోయింది. నెక్స్ట్ ఇగ్నిషన్ కాయిల్ ఫిక్స్ చేసే ముందర ఇగ్నిషన్ కాయిల్ కొరకు 2 కేబుల్స్ ఉంటాయండి. ఒకటి 15 నంబర్ కేబుల్, ఒకటి A1 నంబర్ ఉన్న కేబుల్ ఉంటుంది. ఈ A1 బ్లాక్ అండి. ఇది ప్లస్లో కనెక్ట్ చేయాలి. ఇది 15 నంబర్ కేబుల్ మైనస్లో కనెక్ట్ చేయాలి. నెక్స్ట్ జనరేటర్ దగ్గరికి వచ్చేసరికి దీంట్లో 55 20 11 3 నంబర్స్ ఉంటాయండి జనరేటర్ పైన. 55 బ్లూ కలర్ 55 ఇక్కడ నోట్ చేసి ఉంటుంది. 20 గ్రీన్ కలర్ డైరెక్ట్గా నోట్ చేసి ఉంటుంది 20 నంబర్ కేబుల్ కూడా. వైట్ కలర్ 11 కూడా ఇక్కడ నోట్ చేసి ఉంటుంది. ఏదైతే కేబుల్ పైన నంబర్ ఉంటుందో అదే ఇక్కడ కూడా రాసి ఉంటుంది. అదే ఆ కేబుల్ ఆ నంబర్ పైన మనం ఫిక్స్ చేయాల్సి ఉంటుంది. తర్వాత దీంట్లోనే ఈ A1 కేబుల్, ఇగ్నిషన్ కాయిల్ నుంచి వచ్చిన A1 కేబుల్ ఉంటుంది కదా, అంటే పాయింట్ సెట్కి పవర్ సప్లై చేయడానికి ఇక్కడ డైరెక్ట్గా పాయింట్ సెట్కి కనెక్ట్ చేయాలి. పాయింట్ సెట్ ఇక్కడ ఈ స్ప్రింగ్ ఉంది కదా, దీన్ని నొక్కితే ఇది ముందరకు వచ్చేస్తుంది. దీంట్లో ఈ పాయింట్ సెట్కి A1 కేబుల్ ఫిక్స్ చేయాలి. కండెన్సర్ నుంచి వచ్చిన కేబుల్ కూడా ఈ పాయింట్ సెట్కే ఫిక్స్ చేయాలి. ఇది మెయిన్ అండి. ఇగ్నిషన్ స్విచ్, ఇగ్నిషన్ కాయిల్, జనరేటర్ ఇది సరిగ్గా ఫిక్స్ చేసుకుంటే మీకు మిగతాది ఏది ఫిక్స్ చేసినా చేయకపోయినా బైక్ మాత్రం స్టార్ట్ అవుద్ది. సో ఇది మాత్రం జాగ్రత్తగా గుర్తుంచుకోండి. నౌ ఐ విల్ ఎక్స్ప్లెయిన్ యూ హౌ టు ఫిక్స్ హెడ్ లైట్ బల్బ్ కనెక్షన్ అండ్ హార్న్ కనెక్షన్స్. These 4 cables bunch for horn and headlight high beam and low beam. This red color cable is main power cable for headlight power, and these two black cables for high beam and low beam. This is for horn earthing. Okay, this is extra cable we will get in wiring harness. This is that complete bunch. This is switch for horn and high beam and low beam. First I will explain you how to fix the headlight connection. First this is 56 number power pole 56. We have to take power from 56. It will go to this high beam and low beam switch. This is 56. Okay, this red color cable is 56. Then we have to fix that red color cable in this center screw. Okay, the middle screw, we have to fix red color cable in middle screw, and these two black color cables we have to fix beside the middle screw. Okay, then these two black cables will come to holder, headlight holder. We have to fix this two screws. Okay, this is high beam, this is low beam. Okay, and this green color cable is for earth connection. We have to fix this green color cable in any body part of our vehicle, metal body. Okay, fork cones and handle nuts, whatever it is, we have to give earth connection to this cable. Okay, this is headlight connection.
Next, horn connection. We have to take power from 55. Okay, for horn we have to take power from 55. 55 will go to direct horn. Okay, 55 will go to direct horn. And in horn switch, this is horn switch, one yellow cable will come. Okay, it will come, and we have to connect this green color cable. Green color already connected to this cable. We have to connect this yellow color cable to horn switch. Okay, then earth connection will complete. Okay, whenever we will push the horn button, horn will blow. This is horn and headlight power. पहले मैं हेडलाइट के बारे में कनेक्शन के बारे में बताऊंगा. इसमें 55 नंबर का स्क्रू रहता है, इसके बाजू में 56 रहता है. हम हेडलाइट पावर के लिए 56 से पावर लेना है. इसमें जो ये पूरा केबल है ना, इसमें ये हेडलाइट का मेन पावर है. ये अपर डिपर मतलब हाई बीम एंड लो बीम का दो केबल है ब्लैक कलर का, और ये हारन का एर्थ कनेक्शन है. इसमें अभी हम हेडलाइट पावर के लिए 56 से हम पावर लेके ये हेडलाइट का हाई बीम लो बीम स्विच में ये बीच में कनेक्ट करना है. जो रेड कलर केबल है ना, बीच में कनेक्ट करना है. जो ब्लैक कलर दोनों केबल आ जाता है ना, उसको एक ये साइड स्क्रू में और ये साइड स्क्रू में हम फिक्स किया, तो ये पावर अगर हाई बीम डाले तो इसमें जाता है, अगर लो बीम डाले तो इसमें जाता है. ठीक है ना. और जो ये दो ब्लैक कलर केबल इसमें से निकलता ना, ये हेडलाइट का होल्डर का है. इसमें हाई बीम और इसमें लो बीम और एक स्क्रू रहता है. ये डायरेक्ट कोई बॉडी पार्ट को मतलब फारक पाइप्स को, नहीं तो हैंडल नट बोल्ट्स को किधर भी फिक्स किया तो इर्त हो जाता है. ठीक है ना. अभी हारन के लिए पहले हम 55 से पावर लेना है. ये पावर लेके डायरेक्ट हारन को कनेक्ट करना है. 55 को गाड़ी स्टार्ट करने के बाद डायरेक्ट पावर हारन को जाता है. लेकिन ये सर्क्यूट कंप्लीट होने के लिए इसको एर्थ देना भी ज़रूरी है. इसलिए यहाँ पे हारन का स्विच पे एक येलो कलर का केबल रहता है. यहाँ येलो कलर केबल को ये स्क्रू पे फिक्स किया तो इसमें डायरेक्ट हम हैंडल पे फिक्स करते हैं ना, ये हारन स्विच दबाए तो इसमें से एर्थ होके ये येलो कलर केबल को हम डायरेक्ट हारन को ऐसा कनेक्ट किया तो हारन बजता है. ये ग्रीन कलर केबल है हारन के लिए, एक्सटेंशन केबल बोल के मैं पहले बताया था ना, इसको कनेक्ट करना है. ये हारन का कंप्लीट हो जाता है. ఇప్పుడు హెడ్లైట్ బల్బ్ కనెక్షన్ ఎట్లా ఇవ్వడం ప్లస్ హారన్ కనెక్షన్ ఎట్లా ఇవ్వడం తెలుసుకుందామండి. దీంట్లో మనకి హెడ్లైట్ అప్పర్ డిప్పర్ అంటే హై బీమ్ లో బీమ్ కోసం మనకి ఇట్లా 4 కేబుల్స్ బంచ్ వస్తుందండి. ఇది ఎక్స్ట్రా కేబుల్లో వస్తుంది మనకు. దీంట్లో ఈ రెడ్ కలర్ కేబుల్ ఏదైతే ఉందో ఇది హెడ్లైట్ మెయిన్ పవర్ అండి. ఈ రెండు బ్లాక్ కలర్ కేబుల్స్ హై బీమ్ లో బీమ్ కోసం, ఇది ఎల్లో కలర్ కేబుల్ హారన్ ఎర్త్ కోసం. సో ఇది ఎలా కనెక్ట్ చేయాలో చెప్తాను. ఇందులో నుండి 55 నంబర్ నుండి 56 నంబర్ నుండి మనం హెడ్లైట్ పవర్ కోసం కనెక్షన్ తీసుకోవాలి. 56 గుర్తుంచుకోండి. ఈ హెడ్లైట్ పవర్ కోసం తీసుకున్న 56 కేబుల్ ఇలా వెళ్ళి ఇందులో నుంచి ఈ స్విచ్లో మనకి 3 స్క్రూస్ వస్తాయండి మనం కేబుల్స్ ఫిక్స్ చేసుకోవడానికి. దీంట్లో మధ్యలో ఉన్న స్క్రూలో 56 నుంచి వచ్చిన పవర్ దీంట్లో ఇక్కడ మనం ఫిక్స్ చేసుకోవాలి. ఈ రెండు సైడ్స్లో బ్లాక్ కలర్ కేబుల్స్ ఫిక్స్ చేసుకుంటే ఈ మధ్యలో ఉన్న పవర్ హై బీమ్ వేస్తే ఇందులో నుంచి వస్తుంది, లో బీమ్ వేస్తే ఇందులో నుంచి బల్బుకి వెళ్ళిపోద్ది అన్నమాట. ఇది ఇలాగ వచ్చిన పవర్ మనం కేబుల్స్ని హోల్డర్కి ఉన్న రెండు స్క్రూస్కి, ఇది హై బీమ్ స్క్రూ ఇది లో బీమ్ స్క్రూ, దీంట్లో మనం ఫిక్స్ చేసుకుంటే ఇక్కడికి దాని పవర్ కనెక్షన్స్ కంప్లీట్ అయిపోయినట్టు. దీని తర్వాత ఈ మధ్యలో ఉన్నది ఇది ఎర్త్ కేబుల్ అండి. ఇది బాడీలో ఉన్న ఏ మెటల్ పార్ట్కి కనెక్ట్ చేసినా ఎర్త్ అయిపోయింది. ఇది హెడ్లైట్ కనెక్షన్ అండి. నెక్స్ట్ హారన్ కొరకు మనం 55 నుండి, హెడ్లైట్ కొరకు మనం 56 నుంచి తీసుకున్నాం, హారన్ కోసం 55 నుండి మనం పవర్ కనెక్షన్ తీసుకొని అది డైరెక్ట్గా
హారన్ కి ఇచ్చేయాలి. ఓకేనా? నెక్స్ట్ ఈ సర్క్యూట్ కంప్లీట్ అవ్వాలంటే దీనికి ఎర్త్ కనెక్షన్ ఇవ్వాలి. ఎర్త్ కనెక్షన్ ఎక్కడి నుంచి వస్తుందంటే మనకి హ్యాండిల్ ఈ హారన్ స్విచ్లో నుండి ఇక్కడ నుంచి ఎల్లో కలర్ కేబుల్ వచ్చింది కదండి, ఈ ఎల్లో కలర్ కేబుల్ వచ్చిన దాన్ని మనం ఈ హారన్ ఎక్స్టెన్షన్ కేబుల్లో గ్రీన్ కలర్ కేబుల్ ఉంటుంది దీనికి అటాచ్ చేసేస్తే మనం బండి స్టార్ట్ చేయగానే హారన్ బటన్ నొక్కితే హారన్ వచ్చేస్తుంది. నౌ ఐఎమ్ గోయింగ్ టు ఎక్స్ప్లెయిన్ యూ హౌ టు ఫిక్స్ బ్రేక్ స్విచ్ కనెక్షన్ అండ్ పార్కింగ్ టెయిల్ లైట్ కనెక్షన్. ఫర్ బ్రేక్ కేబుల్ కనెక్షన్ వన్ బంచ్ ఆఫ్ టూ ఎల్లో కేబుల్స్, వన్ ఈజ్ బ్లాక్ మార్క్డ్ ఎల్లో కేబుల్ అండ్ వన్ ఈజ్ కంప్లీట్ ఎల్లో కేబుల్ విల్ కమ్. దిస్ ఈజ్ క్లాసిక్ బ్రేక్ స్విచ్, దిస్ ఈజ్ క్లాసిక్ బ్రేక్ స్విచ్. వీ హ్యావ్ టు కనెక్ట్ దీస్ టూ కేబుల్స్ విత్ ది స్క్రూస్. వన్ కేబుల్ విల్ గో టు దిస్ మెటల్ బాడీ స్క్రూ అండ్ వన్ కేబుల్ విల్ గో టు దిస్ బ్లాక్ కలర్ స్క్రూ. లైక్ దిస్ వీ హ్యావ్ టు కనెక్ట్ విత్ దిస్ టూ కేబుల్స్ విత్ దిస్ స్విచ్. దిస్ ఈజ్ క్లాసిక్ బ్రేక్ స్విచ్ అండ్ జావా బ్రేక్ స్విచ్ ఆల్సో హ్యావింగ్ సేమ్ టైప్ ఆఫ్ టూ స్క్రూస్ బట్ స్విచ్ ఈస్ డిఫరెంట్ బట్ కేబుల్ కనెక్షన్ ఈజ్ సేమ్. వీ హ్యావ్ టు కనెక్ట్ విత్ దిస్ టూ కేబుల్స్ విత్ దిస్ స్విచ్. ఓకే, దిస్ ఈజ్ బ్రేక్ స్విచ్ కేబుల్ కనెక్షన్. నెక్స్ట్ దిస్ టైప్ ఆఫ్ సేమ్ బ్లాక్ మార్క్డ్ ఎల్లో కేబుల్ విల్ కమ్ ఇన్ దిస్ కంప్లీట్ కేబుల్ బంచ్. దిస్ ఈజ్ ఫర్ బ్రేక్ లైట్. ఓకే, అండ్ వన్ గ్రీన్ కలర్ 58 నంబర్, దిస్ ఈజ్ 58 నంబర్, 58 నంబర్ కేబుల్ విల్ కమ్. దిస్ ఈజ్ పార్కింగ్ టెయిల్ లైట్ అండ్ దిస్ ఈజ్ బ్రేక్ స్విచ్ బ్రేక్ లైట్. ఓకే, ఇన్ వైరింగ్ హార్నెస్ వన్ ఎక్స్టెన్షన్ కేబుల్ విల్ కమ్ ఎల్లో అండ్ రెడ్. వీ హ్యావ్ టు కనెక్ట్ దిస్ కేబుల్ ఎల్లో కేబుల్ విత్ ఎల్లో కేబుల్ అండ్ రెడ్ కేబుల్ విత్ దిస్ గ్రీన్ కేబుల్. నెక్స్ట్ ఇన్ టెయిల్ లైట్ వన్ హోల్డర్, యూ విల్ గెట్ వన్ హోల్డర్. ఓకే, వీ హ్యావ్ టు కనెక్ట్ దిస్ ఎల్లో అండ్ రెడ్ కేబుల్ ఇన్ దిస్ హోల్డర్. ఓకే, దెన్ పార్కింగ్ లైట్ ఈజ్ దిస్ అండ్ బ్రేక్ లైట్ ఈజ్ దిస్. ఓకే, దెన్ టెయిల్ లైట్ అండ్ బ్రేక్ లైట్ కనెక్షన్ వీ విల్ కంప్లీట్ విత్ దిస్ డయాగ్రామ్. ఓకే, మై అభి బ్రేక్ స్విచ్ కా వైరింగ్ ఆర్ బ్రేక్ లైట్ ఆర్ పార్కింగ్ లైట్ కా కనెక్షన్ కైసా ఇస్మే వైరింగ్ కనెక్షన్ మే కహా రహతా హై కైసే దేనా యే మై బతావుంగా అభి. ఏ బ్లాక్ కలర్ కా ఏక్ సపరేట్ హోల్డ్ కేబుల్ బంచ్ ఆ జాత బ్లాక్ కలర్ బ్లాక్ కలర్ మే ఏ పీలా కలర్ కా దో కేబుల్ నికల్తా హై ఇస్మే సే ఏక్ పీలా మే ఏక్ కాలా వాలా భీ స్ట్రిప్ రహతా హై ఏ దోనో కేబుల్ బ్రేక్ స్విచ్ కే లియే హై. ఏ క్లాసిక్ స్విచ్ మై అభి దిఖా దే రహా హూం ఆప్కో, అభి దిఖా రహా హూం. ఇస్మే దో స్క్రూస్ రహతా యహా ఔర్ యహా, ఇస్మే ఏక్ కేబుల్ కో యహా పే ఏక్ కేబుల్ పో ఏక్ కేబుల్ కో యహా పే కనెక్ట్ కర్నా హై. ఏ దోనో కేబుల్ కో ఏ స్విచ్ పే దోనో స్క్రూస్ పే టైట్ కర్నా హై. ఔర్ ఏ క్లాసిక్ కా స్విచ్ హై, క్లాసిక్ ఔర్ రోడ్ కింగ్ ఆయిల్ కింగ్ ఔర్ డీలక్స్ మే ఏ టైప్ కా స్విచ్ రహతా హై. ఏ క్లాసిక్ ఔర్ రోడ్ కింగ్ సబ్ గాడియో మే ఏ సాయి రహతా హై. ఔర్ జావా కా భీ స్విచ్ రహతా వో అలగ్ రహతా హై లేకిన్ స్క్రూస్ దో జో స్క్రూస్ రహతా హై నా వో సేమ్ హీ రహతా హై. ఇస్మే ఏ దోనో కో కనెక్ట్ కర్నా హై. ఏ బ్రేక్ స్విచ్ కా వైరింగ్ హై ఔర్ ఏ పూరా కేబుల్ కిట్ మే ఏక్ 58 నంబర్ కా ఏ 58 నంబర్ కా కేబుల్ హై. ఔర్ ఏ బ్రేక్ స్విచ్ మే జైసా బ్లాక్ ఔర్ ఎల్లో కా మిక్స్డ్ కేబుల్ హై నా ఇధర్ భీ ఏక్ కేబుల్ ఆ జాతా హై. ఏ బ్రేక్ స్విచ్ కా కేబుల్ హై. ఏ టెయిల్ లైట్ కా మత్లబ్ పార్కింగ్ స్విచ్ జలాతే నా తబ్ ఏ ఇస్మే పవర్ నిక్లేగా ఔర్ ఏ బ్రేక్ హమ్ బ్రేక్ దబాతే నా తబ్ ఇస్మే సే పవర్ నిక్లేగా. ఔర్ వైరింగ్ హార్నెస్ మే ఏక్ రెడ్ ఔర్ ఎల్లో కలర్ కా దోనో కేబుల్ ఎక్స్ట్రా కేబుల్ నికల్తా హై. ఇస్కో ఎల్లో కలర్ కో ఎల్లో మే కనెక్ట్ కర్నా హై ఔర్ రెడ్ కలర్ కో ఏ 58 గ్రీన్ కలర్ మే కనెక్ట్ కర్నా హై. ఔర్ టెయిల్ లైట్ మే జో పీచే జో లైట్ రహతా హై నా మడ్గాడ్ కే ఊపర్ ఇస్మే కనెక్షన్ దేనే కే లియే ఏ హోల్డర్ రహతా హై. ఇస్మే ఎల్లో కే లియే ఎల్లో కనెక్షన్ దేనా హై. ఏ ఎల్లో కనెక్షన్ బ్రేక్ స్విచ్ కా హై. ఏ నీచే తరఫ్ హై
ये होल्डर के लिए पावर दे देगा, इसको इधर कनेक्ट करना है और रेड कलर को यहाँ पे कनेक्ट करना है। बस ये टेल लाइट और पार्किंग ब्रेक लाइट और पार्किंग लाइट का कनेक्शन इसे कंप्लीट हो जाता है। इपड़ू ब्रेक स्विच कनेक्शन తర్వాత పార్కింగ్ లైట్ అంటే వెనకాల టెయిల్ లైట్లో ఉన్న కనెక్షన్స్ ఎలా ఇవ్వాలో మనం తెలుసుకుందామండి. మనకి సీట్ కిందర ఈ కేబుల్ బంచ్లో ఒక ఎల్లో రెండు కేబుల్ రెండు ఒక కేబుల్ బంచ్లో రెండు ఒకే కలర్లో ఉన్న కేబుల్స్ వస్తాయి. ఇది ఒక దాంట్లో బ్లాక్ కలర్ మార్క్ కూడా చేసి ఉంటుంది, ఇంకొకటి కంప్లీట్ ఎల్లో ఉంటుంది. ఇది బ్రేక్ స్విచ్ కోసం కేబుల్స్ అండి ఇవి. సపోజ్ ఇది క్లాసిక్ బ్రేక్ స్విచ్ తీసుకుంటే, జావా స్విచ్ తీసుకున్నా క్లాసిక్ బ్రేక్ స్విచ్ తీసుకున్నా దానికి స్క్రూస్ ఉంటాయి, రెండు స్క్రూస్ ఉంటాయి. దీనికి మెటల్ బాడీకి ఒక స్క్రూ ఉంటుంది, ఇక్కడ ఫైబర్ బాడీకి ఒక స్క్రూ ఉంటుంది. ఈ రెండు కేబుల్స్ని దీంట్లో కనెక్ట్ చేయాలండి. ఇది బ్రేక్ స్విచ్ కోసం మనం ఈ కనెక్షన్ ఇక్కడ కంప్లీట్ అయిపోద్ది. నెక్స్ట్ ఇక్కడ ఏదైతే మనం ఎల్లో కేబుల్లో బ్లాక్ మార్క్ చూసామో ఇదే సేమ్ కేబుల్ మనకి ఇక్కడ ఇంకొకటి వస్తుంది, ఇది బ్రేక్ లైట్ కోసం. నెక్స్ట్ ఇందులో 58 నంబర్ వస్తుందండి, ఒకటి ఇది 58 నంబర్. ఈ 58 నంబర్ పార్కింగ్ వెనకాల మనం ముందు పార్కింగ్ స్విచ్ చేస్తే, రెండో నంబర్ స్విచ్ చేస్తే వెనకాల లైట్ మనకి వెలగడానికి ఈ కేబుల్ వస్తుంది. ఇది 58 నంబర్ ప్లస్ ఇది బ్రేక్ స్విచ్ కేబుల్. మనకి వైరింగ్ హార్నెస్లో వచ్చిన రెడ్ ఎల్లో మిక్స్డ్ ఈ కేబుల్ బంచ్ని మనము ఈ బ్రేక్ స్విచ్ కనెక్షన్స్కి వాడుకోవడానికి యూజ్ చేయాలి. ఈ ఎల్లో కలర్ కేబుల్ ఈ మన బ్రేక్ స్విచ్ కోసం కనెక్ట్ చేయాలండి. నెక్స్ట్ ఈ రెడ్ కలర్ కేబుల్ 58 నంబర్ గ్రీన్ కలర్ కేబుల్కి ఫిక్స్ చేయాలి. తర్వాత ఇక్కడ వెనకాల మడ్గార్డ్ పైన ఉండే టెయిల్ లైట్కి బ్యాక్ లైట్కి రెండు కేబుల్స్ ఉంటాయండి, ఎల్లో అండ్ రెడ్. యాజ్ పర్ ఇక్కడ మనకు ఉన్న దొరికిన రెండు కేబుల్స్ని ఎల్లో కేబుల్ని ఎల్లోకి రెడ్ కేబుల్ని రెడ్ కనెక్ట్ చేస్తే మనకి పార్కింగ్ లైట్ ప్లస్ బ్రేక్ లైట్ రెండు కనెక్షన్స్ ఇక్కడ కంప్లీట్ అయిపోతాయి. దిస్ వీడియో స్పెషల్లీ ఐఎమ్ డూయింగ్ వితౌట్ బ్యాటరీ వెహికల్స్ ఓన్లీ. ఆల్ కేబుల్ కనెక్షన్స్ ఆర్ కంప్లీటెడ్. అండర్ ద సీట్ అసెంబ్లీ దీస్ త్రీ అండ్ దీస్ బ్యాటరీ కనెక్షన్ కేబుల్స్ ఆర్ బ్యాలెన్స్ కేబుల్స్. సో ఐ విల్ ఎక్స్ప్లెయిన్ యూ హౌ టు కనెక్ట్ ద బ్యాటరీ ఇన్ నెక్స్ట్ వీడియో ఓన్లీ. సో దీస్ ఫోర్ కేబుల్స్ నో నీడ్ ఆఫ్ ఎనీ, దెర్ ఇస్ నో కనెక్షన్ ఆఫ్ ఎనీ యూసేజ్. సో వీ హ్యావ్ టు కట్ ద లీడ్స్ అండ్ వీ హ్యావ్ టు అప్లై ద టేప్ ఓన్లీ ఫర్ దిస్ ఫోర్ లీడ్స్. దెన్ ద కంప్లీట్ వైరింగ్ హార్నెస్ అండ్ కనెక్షన్స్ ఆర్ కంప్లీటెడ్ వితౌట్ బ్యాటరీ వెహికల్స్ ఓన్లీ ఫర్ దిస్ వీడియో వితౌట్ బ్యాటరీ వెహికల్స్ ఓన్లీ. మై ఏ వీడియో బినా బ్యాటరీసే చల్లే వాళ్ళ గాడీ కే లియే హీ బనా రహా హూ. ఇస్మే బ్యాటరీ అగర్ కోయీ గాడీ మే బ్యాటరీ నహీ హై, వైరింగ్ కనెక్షన్ కైసా కర్నా హై, ఇస్లియే యే వీడియో బనా రహా హూ. పూరా కా పూరా కనెక్షన్స్ హో గయా హై, ఖాలీ సిర్ఫ్ ఇస్మే యే చార్ కేబుల్ బచ్ గయా హై. యే చార్ కేబుల్ మే సే యే బ్యాటరీ కనెక్షన్ కా కేబుల్ హై ఔర్ ఇస్కే బారే మే మై అగలా వీడియో హై, బ్యాటరీ కనెక్షన్స్ కైసే దేనా ఓ వీడియో మే బతాఊంగా. సో ఏ పూరా కేబుల్స్ కో ఏ లీడ్స్ కో కట్ మెటల్ పార్ట్ జో హైనా ఇస్కో కట్ కర్కే ఇస్మే టేప్ లగాయే ఏ చారో కేబుల్ కే ఊపర్ టేప్ లగాకే గాడీ మే ఏక్ సాత్ టేప్ లగాకే ఛోడ్ దీజియే. ఇస్కే అలావా బ్యాటరీ ఔర్ ఇస్కే బ్యాటరీ కే అలావా గాడీ కైసే చలాతా హై ఏ పూరా కా పూరా కేబుల్ కనెక్షన్ మే ఏ వీడియో మే ఆప్కో బతా దియా. ఆప్ ఆరామ్ సే ఏ వీడియో దేఖ్కే ఆప్ వైరింగ్ కర్ సక్తే. ఈ వీడియో కేవలం బ్యాటరీ లేకుండా అంటే మనం బ్యాటరీ యూజ్ చేయకుండా ఏ వెహికల్ అయితే మనం డ్రైవ్ చేయాలనుకుంటున్నామో ఆ వెహికల్స్ కోసం మాత్రమే వైరింగ్ కనెక్షన్స్ ఎలా ఇవ్వాలో చెప్పేశాను పూర్తిగా. ఈ పూర్తి కనెక్షన్స్ అయిపోయాక మిగిలిన ఈ ఫోర్ కేబుల్స్ ఏవైతే ఉన్నాయో ఇది బ్యాటరీ కనెక్షన్, ఈ మిగిలిన బ్యాటరీ కనెక్షన్ ఎలా ఇవ్వాలో నా నెక్స్ట్ వీడియోలో చూపిస్తాను. వీటిలో మనం ఈ లీడ్స్ అన్నీ కట్ చేసేసి ఒకవేళ మీరు బ్యాటరీ యూజ్ మేము బ్యాటరీ యూజ్ చేయము అనుకుంటే దీనిలో ఉన్న ఈ మెటల్ పార్ట్ ఈ లీడ్స్ కట్ చేసేసి టేప్ వేసేసి ఒక సైడ్గా సీట్ మనకు సీట్ ఓపెన్ చేయగానే ఇవి కనిపిస్తాయి కాబట్టి ఒక సైడ్గా పెట్టేసి లేదంటే టూల్ బాక్స్లో పెట్టేసి మనం టేప్ వేసుకుంటే సరిపోయిద్ది. ఈ బ్యాలెన్స్ కంప్లీట్ వైరింగ్ అంతా దీంట్లో ఎలా చేయాలో నేను చూపించేశాను, ఇంకా వేరే ఇంకేది లేదండి దీంట్లో వైరింగ్లో. సో ఇలా చేసుకుంటే మనకి వైరింగ్ ఎలా చేయాలో పూర్తిగా బైక్లో ఎలా చేయాలో విత్ మెకానిక్ హెల్ప్ లేకుండా ఎలా చేయాలో ఈ వీడియో చూసి నేర్చుకోవచ్చు మీరు.